아씨 나는 근데 진짜 아는 게 없다. 와 진짜 큰일이다 이거. 나는 진짜 저런 거 아무것도 못했거든. 아무것도 못했거든, 난 이렇게. 나 진짜 기억력이 안 좋은 게 아니라 얘는 다른 아티스트의 무대를 보지를 않는 게 문제인 거야. 아니야, 나 봐. 내가 멜로 차트를 지금 불러줄게. 니네가 그 중에 아는 게 있나 봐봐. 에스파 넥스트 래블. 흐흑! 음 흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흫 그다음에 북얼 롤린. 아이! 으흐 흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐 흐흐흐흐흐흐흐흐흐흐 흐흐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 흐 맞지? 수원에서 알코올 프리. 어?! 알코올 프리. 알코올 프리 두치이의 다하네? 연하? 잘한다. 스테이시 에이셉. 아! 그거 뭐! 맞아 맞아 방탄소년단 다이너마이트 사기 이거 알잖아 알잖아 있지 마피아 인 더 모닝 맞잖아! 진짜 자기 어떻게 자기 흐름 좀 읽어 오마이걸 살짝 설렜어 살짝 설렜어 난 이렇게 집중하고 있어? 죽는다 너 나 혼자 땀 흘리고 있지 지금 저 몰라요 큰일이다 너 진짜 큰일이다 이제 나는 진짜 저런거 아무것도 못할걸 진짜 기억력이 안 좋은게 아니라 얘는 다른 아티스트의 무대를 보지를 않는게 아니야 나 봐 어 끝 끝 끝 또 다른 아티스트의 무대 내 것도 안 보는데 뭐 봤는데 네가 놀토 못 나가겠다 같이 활동하고 있는 팀들을 다 보고 있어요 그냥 보면서 응원하게 되고 그래서 무대를 봤을 때 저는 끝까지 다 보게 되는 이게 진짜 문제예요 이게 보고 싶어도 잘 안 보게 돼요 그냥 뮤비에 가서 있지 보고 그때 있었어? 저런 거 가서 봐? 아니 있지 있었어 너 그랬어? 다 있었는데? 있지랑 오마이걸 자기 나밖에 안 보였구나 그치 내 눈에는 저기 밖에 안 보이게 나는 다른 사람 보기를 둘같이 하지 그래? 사랑은 던처럼 프로그램 잘 나올게 사랑은 던처럼 프로그램 잘 나올게 사랑은 던처럼 사랑은 던처럼 사랑은 던처럼 사랑은 던처럼